폐렴, 기침, 가래, 발열, 호흡곤란, 폐렴의 사망률. 다음은 폐렴에 대해 나무위키에 기재된 내용의 일부입니다. 개요. 폐렴은 병원체 혹은 자가면역 질환에 의해 폐 생긴 염증이다. 증세는 감기와 비슷하지만 폐렴은 폐에 염증이 생기므로 폐에 물이 차 구역질과 가래를 동반한다. 심해지면 폐혈증까지 동반하여 죽음에 이를 수도 있다. 병원체가 혈관을 타고 돌다가 뇌에 이르면 뇌수막염이 발생할 수 있다. 고혈압, 당뇨병, 암 등 기저질환으로 몸이 약해진 사람이 폐렴에 걸리면 더욱 위험하다. 심장, 뇌와 더불어 인체의 필수 불가결한 장기인 폐를 직접적으로 침범하는 질병이기에 매우 위험하며 사망하는 경우도 많다. 해당 기사에 따르면 2017년도 사망자가 약 28만 5천여 명인데 이 중 2만여 명이 폐렴으로 사망했다. 폐렴으로 인한 사망자는 12년 동안 꾸준히 증가하고 있으며 2022년의 경우 기준 사망 원인 3위에 이르는 맹위를 떨치고 있다. 특성상 노인 사망에 미치는 영향이 크다. 열이 없는데도 폐렴이 발생할 수 있다. 청진 시 폐소리가 좋지 않거나 타진 시 타금이 들리는 특징이 있다. 그러나 65세 이상의 고령의 경우 일반적으로 생각하는 호흡기 질환의 증세, 기침, 발열, 가래, 불규칙한 호흡 소리 등이 잘 나타나지 않는 경우가 있어 주의를 요한다. 70에서 79세 사망 원인 4위 6.2%, 80세 이상 사망 원인 3위 10.3%가 폐렴을 생각하면 가히 소리 없는 암살자라 할 법한 수준이다. 현대에도 급성 폐렴은 위험한 질병으로 면역력이 약한 노인이나 산모의 경우 갑자기 폐렴이 발생하면 손쓸 새도 없이 빨리 사망하는 경우가 꽤 많다. 과거에는 폐렴에 걸리면 죽음으로 가는 지름길이라고 할 정도로 사망률이 매우 높았다. 노화로 몸이 약해져 걷지 못하고 외상생활을 하는 80대 이상 노인, 암치료 등 각종 치료 과정에서 면역이 저하된 중환자, 노안이나 기저질환 등 기타 여러가지 사정으로 몸이 약해진 환자는 10중 8구 폐렴으로 사망한다. 폐렴 자체가 무서운 병이라기보다는 폐라는 기관이 호흡을 하는 이상 병원균이나 곰팡이 포자를 비롯한 각종 외부 물질을 받아들이는 관문이기 때문이라 어쩔 수 없는 현실을 해야겠다. 젊고 건강한 사람들은 폐렴에 걸려도 심한 감기 정도의 증상만 겪다가 금방 회복되지만 쇠약해진 사람들은 폐렴이 급속도로 진행되어 폐가 완전히 망가지며 염증이 전신으로 퍼지는 폐혈증까지 발생할 수 있으므로 사망률이 매우 높다. 면역 기능이 멀쩡한 사람도 운이 없어서 매우 독한 특정 병원균이나 곰팡이가 번식하면 한참을 고생해야 한다. 폐렴의 위험성에 대해서 간략하게 정리가 잘 되어 있습니다. 기존으로의 뛰어난 검사가 젖지에도 불구하고 폐렴으로 고통스러우시다면 폐렴 치료당에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.